މި ސްކޫލްގެ ހުރިހާ މުވައްޒަފުންނަކީ ވެސް ވަރަށް ގުޅިގެން އެކުވެރިކަމާއެކު މަސައްކަތްކުރާ ބައެއް. ހަމަ އެހެންމެ ބެލެނިވެރިންނަކީ ވެސް ހިންމަތާއެކު މަސައްކަތްކުރާ ހީވާގި މުރާލި ބައެއް. ސްކޫލްގެ ހަޔާތުގަ ދުވަސްތައް ގުނަމުން ދަނިކޮށް، އާދަޔާ ހިލާފު ދަރިވަރަކާ ބައްދަލުވެ ކަން ހިނގާދިޔަ ގޮތް އަޑުއައްސަވާލައްވާ. އާދައިގެ މަތިން އިޝާ ފަތިސް ނަމާދުކޮށްގެން ޒިކުރު ތަރުތީބަށް ފަހު ސުކޫލަށް ދިޔައީ ވަރަށް އުފާވެރި މޫޑަކާއެކުއޭ އައިޝާ. އެކަމަކު ގެޔަށް އައުމާއެކު ކޮންމެސް ކަމަކަށް ދެރަވެ ހުރިކަން މަންމައަށް ފާހަގަކުރެވުނޭ. މަންމަ އައިޝާ ގާތުގަ އަހާލިއޭ، ކިހިނެއްވީ ދަރިފުޅާ؟ އަޅުގަނޑު އިތުރު ގަޑިތަކަށް ނުދާނަމަ، ސުކޫލުން ވަކިކުރަން ޖެހިދާނެ ކަމަށް މުދައްރިސް އެންގެވި. މަންމަ ބުނި، އެކަމަކު ދަރިފުޅާ، ނަމާދުނުކޮށް ސުކޫލަކަށް ނުދެވޭނެ. އައިޝާ ބުނި، އެކަމަކު މަންމަ، އެކަމަކު ސުކޫލުން އެގޮތަށް ބޭނުމެއް ނުވޭ. މަންމަ ގޮވާލިއެވެ. ރަނގަޅު ދަރިފުޅާ، ސުކޫލުން ބޭނުމެއް ނުވޭ. އެކަމަކު އަޅުގަނޑުމެން އުޅެންވާނީ މާހިލްއަށް އެނގޭ ގޮތަކަށް ނޫންތަ؟ ކޮންފަރާތަކަށްތަ ދަރިފުޅު ކިޔަމަންތެރިވާނީ؟ އައިޝާ ބުނެލި، އަޅުގަނޑު ކިޔަމަންތެރިވާނީ އެންމެހާ ނިޢުމަތެއްވާ ﷲއަށް. ބައްޕަ ވަރަށް އުފާވެލާފަ ބުނެލި، ވަރަށް ރަނގަޅު ދަރިފުޅާ، ތިޔަ ނިންމި ނިންމުން ރަނގަޅު ނިންމުން. އެކުވެރި އަޑުއެހުންތެރިންނޭ، އެ ތުއްތު ތުއްތު ދަރިކޮޅުގެ ގެންދިޔަ ކޮންފަދަ ބަސްކޮޅެއްތޯ؟ އެ މާތް ﷲ ކިޔަމަންތެރިކަން އަދާކުރާނެ ކަމުގެ ހެކި. އައިޝާ އެކަން ކަށަވަރުކޮށް ސާބިތުކޮށްދެނީ ދީނުގަ ސާބިތުކަންމަތީ އެއްކައުވަންތަ މާތް ﷲގެ ކަން. މުދައްރިސަށް ކަމެއް ނުވަތަ އެފަރާތަށް ކަމެއް. މުދައްރިސް ބުނެލި ކޮން ފަރާތެއް؟ އައިޝާ ބުނި އެއީ މާތް ﷲ. މުދައްރިސްގެ ބަސް އަހާފަ ބަޔަކު މަޝްކާ އިތުރު ގަޑިއަށް ނަމާދު ނުކޮށް ﷲއަށް އުޅެދޭންވީތަ؟ ނުވަތަ ﷲއަށް ކިޔަމަންވެފަ މުދައްރިސަށް ނުކިޔަމަންތެރިވާންވީތަ؟ އެކަމަކު ބުނަން. އަޅުގަނޑު ކިޔަމަންތެރިވާނީ ﷲއަށް. ކޮންމެ ގޮތެއް ވިޔަސް ފަރުވާލެއް ނެތް. މާތް ﷲ ކަންދީފަ ބުނާ އަޅުން ކިޔަމަންވާންވީ ކޮންފަރާތަކާ އަޅުގަނޑަކަށް ނޭނގުނު. އެކުވެރި އަޑުއެހުންތެރިން، ޖެހިގެން އައި ދުވަހު އައިޝާ ސުކޫލަށް ދިޔަ. އައިޝާ ސުކޫލަށް ވަނުމާއެކު ހުރިހާ ކުދިންގެ ކުރިމަތީގަ މުދައްރިސް ވަރަށް ހަރުކަށިކޮށް ސުވާލު ކުރި. އައިޝާއަށް ކުރެވޭނެ ހަމަ އެއްވެސް ކަމެއް ނެތް. ކުލާހުގެ ހުރިހާ ކުދިންގެ ކުރިމަތީގަ މުދައްރިސްގެ ހަރުކަށި ބަސްތަކަށް ކެތްނުކޮށްގެން ވިސްނާފަ ރޯން ފެށި. އެއަށްފަހު އައިޝާ އޭނާގެ މުދައްރިސަށް ބުނި މާނާގަ ނުހަނު ބޮޑު އަދަދު މަދު ބަސްކޮޅެއް. މިއީ މިޒަމާނުގަ ބޮޑެތި މީހުންގެ ދުލުންވެސް އިވިގެން ނާދިރު ބަސްތަކެއް. މޫސާ ޢަލައިހިއްސަލާމް ވެރި ރައްބުގެ ޙަޟްރަތުން ގެންނެވި މުޢުޖިޒާތްތައް ލޮލުން ދެކި އިސްލާމްވީ ސިޙުރު ފިރުޢައުނު ކުރިމަތީގަ ބުނި ފަދަ ބަސްތަކެއް. މާތް ﷲ ވަޙީ ކުރެއްވި ބަސްފުޅުގަ މާނަ އެވަނީ ފިރުޢައުނަށް ދޭން ފެންނަ އަދަބެއްދީ ހަމައެކަނި މި ދުނިޔޭގަ ހަޔާތް. އެކުވެރި އަޑުއެހުންތެރިން، އެ މުދައްރިސް ކަންކުރެއްވީ ކިހިނެއްތޯ؟ އައިޝާގެ މަންމަ ސުކޫލަށް އެންގި. އައިޝާގެ މަންމަ ނުހަނު ކިޔަމަންތެރި ކަމާއެކު ސްކޫލަށް ހާޒިރުވި. މުދައްރިސް އައިޝާގެ މަންމަ މުހާތަބުކޮށް ބުނެލި، މިއަދު އައިޝާ އަހަރެންނަށް ވަރަށް ޢިބްރަތްތެރި ފިލާވަޅެއް ދީފި. އެއީ އަހަރެންގެ މުޅި ހަޔާތުގަވެސް އަޑުއަހާފަ ނުވާފަދަ ފުރިހަމަ ވާހަކައެއް. ތަރުބިއްޔާގެ ރޮނގުން އުނގެނިފައިވާ މުދައްރިސާ، ޢިލްމީ މައިދާނުގަ ދަރަޖަތަކެއް ހޯދާފައިވާ މުދައްރިސާ، މި މުދައްރިސާގެ ޢިލްމާ އޭނާގެ މަގާމުގެ ސަބަބުން އޭނާގެ ދަރިއެއްގެ އުމުރުގެ ކިޔަވާ ކުއްޖާގެ ކިބައިން ފިލާވަޅެއް ލިބުން މަނައެއް ނުކުރޭ. އެ މުދައްރިސާއަށް ސަލާމަތްކަން ހުރި. ލޮބުވެތި މުސްލިމް މަންމައިންނޭ، ތިޔަ ކަނބަލުންގެ އަތްތަކުގާ ތިޔަ ވާ ދަރިންނަކީ ފުށްކޮޅުތަކެއް ފަދަ ބައެއް. ބޭނުން ކޮންމެ ގޮތަކަށް އެ ކުދިން ބައްޓަންކޮށް ތަރުބިއްޔަތު ކުރެވިދާނެ. ﷲ އާއި އެ އިލާހުގެ ރަސޫލާ ރުހިވޮޑިގެންވާ ގޮތަށް އެކުދިން ތަރުބިއްޔަތު ކުރެއްވުމަށް އަވަސްވެލައްވާ. ނަމާދު ކުރަން ދަސްކޮށްދެއްވާ. ﷲ ތަޢާލާއަށް ކިޔަމަންތެރިވާން ދަސްކޮށްދެއްވާ. ބޮޑުވެ ބޮޑު ކުއްޖެއް ޙައްޤުގާ ސާބިތުވާން ދަސްކޮށްދެއްވާ. ބޮޑުވެ ބޮޑު ކުއްޖެއްގެ އުމުރަށް އައުމުގެ ކުރިން މިކަންކަމުގެ މަތީގާ ތަރުބިއްޔަތު ކުރައްވާ. ތުއްތު އުމުރުގާ މިގޮތުގާ ތަރުބިއްޔަތު ނުކުރައްވައިފިނަމަ ދަރިން ބޮޑެތިވުމުން އެކުދިންނާމެދު ދާއިމީ ހިތާމައެއް ކުރަން ޖެހިދާނެ. ލޮބުވެތި އަޚުންނާ އުޚުތުން، ޢާއިޝާއަކީ ޞަޙާބީންގެ ދުވަސްވަރުގަ އުޅުނު ކުއްޖެއް ވެސް ނޫން. ތާބިޢީންގެ ދުވަސްވަރުގެ ދަރިއެއް ވެސް ނޫން. އަދި ކީއްތަ، އަހަރެމެންގެ މި ދުވަސްވަރުގެ މިހާރުގެ ކުއްޖެއް. މި ހިނގަނީ އަހަރެމެންގެ ދަރިން ވެސް މިޒަމާނުގަ ވެސް މިފަދަ ކުދިންގެ ގޮތުގަ ތަރުބިޔަތު ކުރެވިދާނެކަން. ﷲ އަށް ބިރުވެތިވާ ދަރިއެއްގެ ގޮތުގަ ހެދިދާނެކަން. ލޮބުވެތި މުސްލިމް އުޚުތާ، ތިބާ އަތުގަ ތިވަނީ ތިބާގެ ދަރިފުޅު. އެ ދަރިފުޅަށް ތަޤްވާވެރިކަމުގެ ފެން ދެއްވާ. ﷲ ތިޔަ އުޚުތާ ޙަވާލު ކުރައްވާފައިވާ އަގުބޮޑު އަމާނާތް ސާބިތުކަންމަތީ ބަލާ ބޮޑުކުރައްވާ. ޝުކުރިއްޔާ.